రెండు తెలుగు రాష్ట్రాల్లో అడపాదడపా వర్షాలు కురుస్తున్నాయి. ఏపీ, తెలంగాణలో దాదాపు చాలా జిల్లాల్లో క్రమం తప్పకుండా కుండపోత వానలు పడుతున్నాయి. శని, ఆదివారాల్లో వర్షాల తీవ్రత అధికంగా నమోదైంది. గుంటూరు, నెల్లూరు, కర్నూలు, అనంతపురం జిల్లాల్లో భారీ వర్షాలు పడ్డాయి. ఆదివారం కూడా ఇదే పరిస్థితి కొనసాగింది. వర్షాల దెబ్బకు కర్నూలు జిల్లాలోని ప్రఖ్యాత పుణ్యక్షేత్రం మంత్రాలయం అతలాకుతలమైంది. లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. అయితే ఇదే పరిస్థితి వచ్చే 72 గంటల పాటు ఉండటానికి అవకాశం ఉన్నట్లు వాతావరణ శాఖ అధికారులు అంచనా వేస్తున్నారు. ఏపీ కోస్తా తీర ప్రాంతం మీదుగా ఉపరితల ఆవర్తనం ఏర్పడింది. సముద్ర మట్టం నుంచి సుమారు 4.5 కిలోమీటర్ల ఎత్తున ఏర్పడ్డ ఈ ఉపరితల ఆవర్తనం వల్ల రెండు తెలుగు రాష్ట్రాలతో పాటు ఒడిశా, ఛత్తీస్గఢ్లలో ఓ మోస్తరు నుంచి భారీ వర్షాలు కురుస్తాయని ఐఎండీ అధికారులు పేర్కొన్నారు. మరో ఆవర్తనం ఛత్తీస్గఢ్, జార్ఖండ్ పరిసర ప్రాంతాల్లో సముద్ర మట్టానికి 3.1 కిలోమీటర్ల ఎత్తున వ్యాపించి ఉన్నట్లు తెలిపారు. దీని ప్రభావంతో సోమ, మంగళవారాల్లో తేలికపాటి నుంచి మోస్తరు వర్షాలు పడతాయని అంచనా వేశారు. రెండు తెలుగు రాష్ట్రాల్లో అనేక ప్రాంతాల్లో వర్షపాతం నమోదవుతుందని, కొన్ని ప్రాంతాల్లో ఉరుములు, మెరుపులతో కూడిన వర్షం కురుస్తుందని, పిడుగులు పడే అవకాశం కూడా ఉందని సూచించారు. ఇక కర్నూలు జిల్లాలో ఆదివారం తెల్లవారుజాము నుంచి భారీ వర్షాలు కురుస్తున్నాయి. దీంతో అనేక ప్రాంతాలు జలమయమయ్యాయి. లోతట్టు ప్రాంతాల్లోని ఇళ్లు వరద నీటిలో మునిగిపోయాయి. వాగులు ఉప్పొంగి ప్రవహిస్తున్నాయి. దీంతో రహదారులపై నీరు చేరుకోవడంతో రాకపోకలకు తీవ్ర అంతరాయం ఏర్పడింది. నందవరం మండలం పెద్ద కొత్తిలో వాగు ఉధృతికి పంట పొలాలు నీట మునిగిపోయాయి. కోడుమూరు మండలం పెంచుకలపాడు వద్ద వక్కలేరు వాగు ఉధృతంగా ప్రవహిస్తోంది. వరద కారణంగా కర్నూలు టు ఎమ్మిగనూరు మధ్య రాకపోకలు నిలిచిపోయాయి. కర్నూలు జిల్లాలోని చాలా ప్రాంతాలు జలమయమయ్యాయి. దీంతో విద్యుత్ సరఫరాను నిలిపివేశారు. ఎడతెరిపి లేని వర్షాలతో ప్రజలు ఇళ్లకే పరిమితమయ్యారు. రహదారులు వరద నీటితో నిండిపోవడంతో ప్రజలకు బయటికి రావాలంటే భయపడుతున్నారు. ప్రముఖ పుణ్యక్షేత్రం మంత్రాలయం రహదారులు జలమయమయ్యాయి. లోతట్టు ప్రాంతాల్లోని ఇళ్లలోకి వరద నీరు చేరుకుంది.